สวัสดีครับพ่อเดือนครับ ครับ ก็สวัสดี ที่นี่วิถีชาวบ้านเนาะ วิถีเรียบง่าย แสงทองพารวย ค่ะ มื้อนี้ก็มาทั้งหมดทั้งสามช่องละ มื้อนี้ก็มาหาปู่หาย่า พ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา หลังจากที่ได้บอกได้กล่าวเพิ่นไว้ว่าวันอาทิตย์สิมานำผลหมากรากไม้มาเซ่นไหว้ให้เพิ่นได้อยู่ได้กินเนาะ ก็ถึงว่าโชคลาภก็ได้แน่ หลุดแน่ก็เป็นเรื่องธรรมดา ก็บ่ว่ากัน ก็ถือว่าได้บอกได้กล่าวไว้แล้ว ก็อยากมาเซ่นไหว้ เฮาก็ หรือว่า ทำตามสัญญาเฮาเนาะ เออ มาตามสัญญา มาตามสัจจะวาจาเนาะ ที่ได้กล่าวไว้ มื้อนี้ก็เฮาก็ไปขอพร ขอโชคลาภ หรือว่าไปขอบูชาเนาะ เครื่อง เพราะว่าทั้งเบิดเฮาขอทั้งหมดเจ็ดงวด เจ็ดงวดมันก็ครบเนาะ เข้าห้างวดเนาะ เข้าห้างวด หลุดไปสองงวดก็ ครับ บ่เป็นหยังเนาะ มันเป็นก็ ก็เฮาเอาเจ็ดงวด เฮาสิแนะนำผลหมากรากไม้ เออ ผลหมากรากไม้มาเซ่นไหว้ มาให้ปู่ย่าได้อยู่ได้กินเนาะ แล้วเฮาก็สิได้ขอต่อเลยเนาะ เฮาก็จะได้ขอ เพราะว่าเอฟซีบอกว่าต้องให้ ขอบารมีปู่ย่าต่อละ ได้กินอิ่มหนำสำราญแล้วก็ให้โชคให้ลาภลูกหลานต่อเนาะ เอฟซีต่อบัดนี้ว่า ก็เลยไปขอพรขอโชคลาภนำกันนั่นแหละ ขอบารมีมา ตามพ่อเดือนไปเลยค่ะ มา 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 สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะวาจาจิตตัง อะหัง วันทา นางพญานาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ ทุติยัมปิ กายะวาจาจิตตัง อะหัง วันทา นางพญานาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ ตติยัมปิ กายะวาจาจิตตัง อะหัง วันทา นางพญานาคินีศรีปทุมมา วิสุทธิเทวี ปูเชมิ เมตัญจะ จะ มหาลาโภ ปิยะนาคะคันธปริตร สาธุ สาธุ เฮาต้องเสียบธูปไว้ในผลไม้แม่นบ่ ทุกคน สาธุ สาธุ สาธุเด้อ แม่แก้ว หรือว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา มื้อนี้ผู้ข้าเองพ่อเดือน ตลอดทั้งช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่าย วิถีแสงทองพารวย เอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัด มื้อนี้ก็ได้มาตามคำสัญญา หรือว่าสัจจะวาจาที่ได้บอกได้กล่าวพ่อปู่แม่ย่าไว้ว่าสิครบเจ็ดงวด ก็สิได้นำผลหมากรากไม้มาเซ่นไหว้ให้ปู่ให้ย่าได้อยู่ได้กิน ก็ได้มาตามสัญญา มาตามนัด ฮะ ในบักพร้าวบักหยังก็เอา ก็มีทั้งบักพร้าว มีทั้งกล้วย มีทั้งผลหมากรากไม้เนาะ มื้อนี้ก็หลายสิ่งหลายอย่าง ก็ได้มานำมาให้ปู่ให้ย่า ให้แม่แก้ว หรือว่าสิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทางอยู่ ณ สถานที่ตรงนี้ มื้อนี้ผู้ข้าก็จะได้นำมาเซ่นมาไหว้ หากว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา หรือว่าสิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทางเจ้ากรรมนายเวรก็ดี อยู่ ณ ภพภูมิใดก็ดี ขอให้มารับอยู่รับกิน รับฮู้รับทราบเด้อ ลูกเต้าเหล่าหลาน เอฟซีพี่น้อง ก็ได้บริจาคเนาะ จตุปัจจัยเพื่อจะได้ซื้อผลหมากรากไม้มาถวายให้ปู่ให้ย่า ได้อยู่ได้กินมื้อนี้ ก็ขอให้มารับฮู้รับทราบเด้อ มาอยู่มากินกับลูกกับหลานกับพี่น้องกับเอฟซี ทั้งช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่าย แสงทองพารวย ก็ได้มาเพื่อคารวะตอบแทนบุญคุณที่ปู่ย่ามีความเมตตาสงสารประทานพรโชคลาภให้ ลูกเต้าเหล่าหลานก็ได้มาตามสัญญา มาตามสัจจะวาจาที่ได้บอกไว้กล่าวไว้เนาะ มื้อนี้ก็ผู้ข้าเองตลอดทั้งเอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัดก็ขอส่งจิตส่งใจเพื่อสิมาเซ่นไหว้บูชา ขอพร ขอปู่ย่าแม่แก้วก็ดี สิ่งศักดิ์สิทธิ์ที่อยู่ ณ สถานที่ตรงนี้ก็จงมารับอยู่รับกิน มารับเครื่องเซ่นไหว้เด้อปู่ย่าเอ้ย หมากพลูบุหรี่ก็มี มื้อนี้ก็อิ่มหนำสำราญแล้วก็สิลูกหลานก็ขอโชคขอลาภขอบารมีปู่ย่านั่นล่ะ โชคลาภลาวพัฒนาในมื้ออื่นวันจันทร์ที่ 30 ขอบารมีปู่ย่าจงซ่อยลูกซ่อยหลานซ่อยพี่น้องซ่อยเอฟซี ทั้งที่นี่วิถีชาวบ้าน พร้อมวิถีเรียบง่าย แสงทองพารวยก็มาหมดมื้อนี้เนาะ เพื่อมาขอพรจากปู่จากย่าล่ะ ดลบันดาลโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ให้มารับฮู้รับทราบ มาอยู่มากินเด้อปู่ย่าเอ้ย เจ้าที่เจ้าทางเจ้ากรรมนายเวรก็ดี ผู้ที่มีญาติก็ดี บ่มีญาติก็ดี ขอให้มารับทราบ มาอยู่มากิน มีเท่าใดก็กินเท่านั้นไปก่อนเนาะ ลูกหลานก็ได้บ่หลาย ได้ผู้ละเล็กละน้อย ขอเพิ่งบารมีปู่ย่าคือเก่าล่ะ จงดลบันดาลโชคลาภให้เด้อ นี่วันจันทร์เป็นลาวพัฒนาข้ามโขงนี่ หลานก็ขอต่อ ขอโชคลาภต่อ ปู่ย่าได้เมตตาสงสาร ประทานพรโชคลาภให้แน่ ขอจงดลบันดาล ครบแล้ว นี่ ตัวนี้ หมากพลูบุหรี่เนาะ ขอพวงมาลัยให้ปู่ย่าก่อน ให้เพิ่นกินก่อนเนาะ งวดก็สิได้นำผลหมากรากไม้มา ทั้งอันนี้กับได้มาให้ปู่ให้ย่าได้อยู่ได้กิน อิ่มหนำสำราญ ก็ได้มาตามนัดตามสัญญาแล้วเด้อ ปู่เอ้ย พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมาก็ดี แม่แก้วก็ดี สิ่งศักดิ์สิทธิ์ที่อยู่ ณ สถานที่ตรงนี้ นี่ผู้ข้าก็ได้มาตามนัดตามสัญญา ได้อยู่ได้กิน ให้ปู่ย่าได้อิ่มหนำสำราญ ก็ขอประทานพรโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้มีโชคมีชัยอีกนี่เด้อ พี่น้องเอฟซีเพิ่นก็มีน้ำจิตน้ำใจ ในบริจาคคนละเล็กละน้อย เพื่อสมทบจะได้มาซื้อผลหมากรากไม้มาถวายให้ปู่ให้ย่านั่นล่ะ ก็ขอให้นำไปเบิ่งไปเหลียวพี่น้องนี่เด้อ เอฟซีผู้เพิ่นที่มาบ่ได้ไปบ่เป็น เบิ่งไปเหลียวให้เพิ่นได้รับโชครับชัย ให้เพิ่นมีแต่สิ่งดีๆ กิจการงานต่างๆ ให้เพิ่นได้เจริญเจริญรุ่งเรือง เพิ่นประกอบอาชีพหยังก็ให้เพิ่นประสบความสำเร็จในหน้าที่การงานของเพิ่นเด้อปู่เด้อ ไปเบิ่งไปเหลียวให้แหน่ ซอยลูกซอยหลานมีอยู่มีกิน ขอสาธุเด้อ เดี๋ยวให้ย่าก่อน สาธุ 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 แม่ย่าศรีปทุมมา ตลอดทั้งแม่แก้ว สิ่งศักดิ์สิทธิ์ ปู่ศรีสุทโธก็ดี มื้อนี้เด้อ ผู้ข้าก็ได้มาตามสัญญา ตามคำสัจจะวาจาที่ได้บอกได้กล่าวแม่ย่าไว้ว่าครบเจ็ดงวด ข้าพ่อเดือน ตลอดทั้งวิถีชาวบ้าน วิถีเรียบง่าย ก็แสงทองพารวย พี่น้องเอฟซีที่อยู่ต่างอำเภอต่างจังหวัดก็ส่งจิตส่งใจมาฮอดมาถึงปู่ย่าศรีสุทโธ แม่ย่าศรีปทุมมาก็จงดลบันดาล จงรับทราบรับฮู้เด้อ ให้มารับมาอยู่มากินกับลูกกับหลาน กับผู้ข้าเองก็ได้ พี่น้องเอฟซีทุกท่านทุกคนเพิ่นก็ได้บริจาคมาเนาะ คนละเล็กคนละน้อยก็เพื่อว่าสิมาตอบแทนบุญคุณของปู่ย่าที่มีความเมตตาสงสาร ทานพรโชคลาภให้ในมื้อนี้ก็ขอได้มารับทราบรับฮู้ มารับอยู่รับกินเด้อ แม่ย่าเอ้ย นี่ขออนุญาตคล้องพวงมาลัยเด้อ ให้ขอโชคขอลาภนำอีกเด้อ ลาวพัฒนาในมื้ออื่นนี่วันจันทร์นี่ ขอปู่ย่าอิ่มหนำสำราญแล้วก็ประทานพรโชคลาภให้พี่น้องให้เอฟซีนี่ ผู้ที่เพิ่นมีน้ำจิตน้ำใจ มีความเมตตาเป็นใจบุญใจกุศล ก็ได้ซอยมาคนละเล็กละน้อย ก็ถือว่าเป็นบุญเป็นกุศลที่ความเมตตาซอยเหลือ ก็ขอบารมีปู่ย่าจงดลบันดาลเด้อ ขอโชคลาภต่อจากปู่ย่าแล้วล่ะ ขอเพิ่งบารมีเป็นลาวพัฒนาข้ามโขงในวันที่ 30 มื้ออื่น วันจันทร์ ปู่ย่าจะให้ตัวใดก็ขอตรงๆ ขอสามตัวเลยเด้อ ปู่ย่าเอ้ย จังใดก็ซอยลูกซอยหลาน ซอยพี่น้องเอฟซีในผู้ที่เพิ่นอยู่ต่างอำเภอต่างจังหวัด ก็มีความดีความงามก็สาธุ ขอสามตัวละมื้อนี้ ไหนวะเนาะ ไหน นี่ดอกเนาะ สาธุ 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 แม่แก้วก็ดี พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เจ้าที่เจ้าทาง ก็ดี เจ้ากรรมนายเวร ภูมิบ้านภูมิเมือง ภูมิวัดภูมิวา ภูมิไร่ภูมินาก็ดี มื้อนี้พ่อข้าพ่อเดือน ตลอดทั้งวิถีชาวบ้าน วิถีเรียบง่าย แสงทองพารวย เอฟซี พี่น้องที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ที่เพิ่นก็ได้มานำผลหมากรากไม้มาให้ปู่ให้ย่า เซ่นไหว้ปู่ย่า มื้อนี้ก็ขอบารมีปู่ย่าจงมารับทราบรับรู้รับอยู่รับกินเด้อ พี่น้องเพิ่นก็ได้มีน้ำจิตน้ำใจ คนละเล็กละน้อยซอยกันซื้อผลหมากรากไม้เพื่อซื้อมาถวายเซ่นไหว้ให้ปู่ให้ย่าอยู่ ณ สถานที่ตรงนี้ ข้าเองก็ได้ทำตามสัจจะวาจาที่ได้บอกได้กล่าวไว้ ข้าก็เลย เฒ่าปู่ย่ากินอิ่มหนำสำราญแล้วก็ขอโชคขอลาภต่อเด้อปู่เด้อย่าเอ้ย เป็นลาวพัฒนาข้ามโขงมื้ออื่น วันจันทร์ที่ 30 มิถุนายน 2568 ขอบารมีปู่ย่าจงช่วยลูกช่วยหลาน ในธูปเล่มนี้เด้อว่าซั่น ขอให้ฮู้ขอให้เห็นในธูปมงคลเล่มนี้ละ ปู่ย่าสิให้ตัวใด ขอตรงๆ เด้อปู่ย่าเอ้ย สงสารเอฟซีพี่น้อง วิถีชาวบ้าน วิถีเรียบง่าย แสงทองพารวย ก็พร้อมจิตพร้อมใจ มีน้ำจิตน้ำใจ มาฮอดมาถึงเพื่อสิมาขอเพิ่งบารมีปู่ย่า สาธุ ขอให้ฮู้ขอให้เห็น ขอให้เข้าสามตัวตรงๆ เป็นลาวพัฒนาข้ามโขงมื้ออื่นเด้อปู่ย่าเอ้ย เป็นวันจันทร์ที่ 30 ลง จะลงอีก จะลงอีก แข็งบ่ เอา ได้เนาะ เออ นั่นๆๆ เอา เดี๋ยวก่อน หันทางนี้ก่อน สาธุ สาธุ เอ้ย ปู่ย่าเอ้ย อิ่มหนำสำราญแล้วก็เกี่ยวหมากสูบยาเด้อ หลานได้มาฮอดมาถึง มาบูชาดอกไม้ ผลหมากรากไม้ ตามคำสัญญามื้อนี้ก็ให้อิ่มแล้วก็ให้โชคให้ลาภแก่ลูกแก่หลานอีกเด้อ นี่ลูกหลานมาขอเพิ่งบารมีคือเก่าแล้วแหละ เป็นลาวพัฒนาข้ามโขงมื้ออื่น ขอให้ปู่ย่าจงดลบันดาล ให้ฮู้แจ้งเป็นจริง อาศัยปู่แก้วตาทิพย์ เจ้าที่เจ้าทางที่อยู่ ณ สถานที่นี้ก็ดี อย่าปิดอย่าบัง ลูกหลานได้ฮู้ได้เห็น ให้ฮู้แจ้งเป็นจริง พี่น้องเอฟซีที่อยู่ต่างอำเภอต่างจังหวัดเพิ่นก็รอคอยรอความหวังนั่นแหละ จากปู่จากย่า รอโชคลาภ เพื่อจะได้มีอยู่มีกิน เพื่อจะได้ซอยกันบริจาคทำบุญกับปู่กับย่า พอได้อยู่ได้กินนำกันเด้อ ปู่ย่าเอ้ย ขอสามตัวตรงๆ ในธูปมงคลนี่แหละ ให้ตัวใดก็ให้ฮู้ขอให้เห็น ถามความรู้สึกพ่อเดือนแน่ มีฝันมีหยังแน่บ่ ฝันเมื่อคืนก็ฝันอยู่ แต่มันก็จำบ่ได้ดอก แต่ว่าก็ฝันเห็นแต่ผู้หญิงไหม อย่ามาพี้ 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 ฝันเห็นแต่ผู้หญิงว่ะ มาเทื่อนี้ฝันเห็นแต่ผู้หญิง ก็เห็นพระเมื่อคืน เห็นพระหลายรูปอยู่เมื่อคืนนี่ จักว่าไปงานอีหยัง ผมว่าจังใดน้อ พระก็แปดบ่ นี่ก็ 4 48 ก็ว่าน่ะ คันสิแปลไปตามความฝันก็ว่าจั่งซั้นแหละเนาะ แต่ว่าผมว่าก็รอแต่ปู่เพิ่นสิให้นี่ล่ะ ตัวใดก็คือเอาตัวนั้นเลย บ่ต้องไปกับความฝันดอก คือความฝันมันก็ ขอต่อไปอีกจักเจ็ดงวดเนาะ ขอต่อไปอีกเจ็ดงวดบ่ เอาเจ็ดงวดเนาะ เจ็ดงวดจังค่อย ขอปู่ย่าอีกเจ็ดงวด จังสิได้มา ถวาย จังสิได้มาเลี้ยงมาให้อยู่ให้กินใหม่เนาะ ครับ ถ้าปู่ย่ามีความเมตตาก็ซอยไป ซอยลูกซอยหลาน ซอยพี่น้อง ซอยเอฟซีเนาะ ครับ เพื่อมันจะได้มีอยู่มีกินแน่ พอได้ทุกข์ได้ยาก บ่ได้ลำบากปานใดเนาะ พอได้แก้ขัดแก้ เอาไปดูตัวเลขก่อนเนาะ อันดับแรก เอามาเบิ่งตัวเลขนำกัน เบิ่งลุ้น ครับพี่น้องครับ ลุ้นตัวแรกไปพร้อมๆ กันครับพี่น้องครับ ตัวแรกน่าจะเป็น 0 เนาะ 0 ตัวแรก แรกน่าจะเป็น 0 ครับพี่น้องครับ ลุ้นตัวที่สอง ตัวที่สามเนาะ ว่าปู่กับย่าสิให้ตัวใด ครับ ตำลาวข้ามโขงวันที่ 30 มิถุนายน 2568 เด้อปู่เด้อ 2 ทุ่มครึ่ง ทุกลายสามตัวแตกเด้อปู่ สามตัวแตกเด้อปู่เด้อ ก็ได้อยู่ได้กินอิ่มหนำสำราญ แล้วก็ให้โชคให้ลาภแก่ลูกแก่หลาน เนี่ยเราสิให้บ้างให้เฮาได้มาถวาย ถวายผลหมากรากไม้เซ่นไหว้เพิ่นละเนาะ ให้เพิ่นได้อยู่ได้กินแล้วล่ะ เพิ่นก็คงสิดีอกดีใจ ก็คงสิให้โชคลาภอีกละ สามตัวตรงๆ แล้วบัดนี้ พ่อเดือนมาจับธูปเองมื้อนี้ เออ เพิ่นนี่จับเสี่ยงโชคเอง เพราะว่าคิดว่าสามตัวตรงๆ แล้วมื้อนี้ สามตัวแตกละ สามตัวแตกเนาะ แตก ลองๆ เบิ่งก็ได้มื้ออื่นเนาะ ผิดหรือถูกก็อาศัยบารมีปู่ย่านั่นล่ะ ผู้เพิ่นฮู้ ผู้เพิ่นเห็น หลังจากห้างวดติดเนาะ ขอเจ็ดงวด ผ่านไป ขอเจ็ดงวด ผ่านไปห้างวด ก็ถือว่าปู่ย่าเพิ่นมีความเมตตาอยู่ ในเจ็ดงวดแรกนี่เพิ่นสิให้แต่สองตัว เออ เจ็ดงวดแรก เจ็ดงวดหลังนี่เพิ่นจะให้งวดสามตัวแตก บัดนี้งวดหลังนี่คือสิได้สามแล้วบัดนี้เนาะ แม่นเนาะ เจ็ดงวดหลังนี่ นับตั้งแต่งวด บ่ได้กินอุดมสมบูรณ์ งวดมื้ออื่นเนาะ เป็นงวดแรกไป นับเป็นมื้ออื่นนี่เป็นวันจันทร์ เป็นงวดแรก ขอเบ้อปู่ย่าบารมี ลูกหลานก็ เขาเด้อเนาะ มาขอเพิ่งนำคือเก่าล่ะ มาขอเพิ่งผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์นั่นล่ะ ผู้ฮู้ผู้เห็นเลขเบอร์จะออกตัวใด ไปเบิ่งให้แน่ ลาวข้ามโขงพุ้นล่ะ ไปเบิ่งไปเหลียว ไปจับใส่ให้พี่น้อง แสงทองพารวยมาบัดใดบ่น่าพลาดเนาะ อ๋อ แสงทองมามื้อนี้ก็ถือว่ามาครบทีมเนาะ บ่เข้าสองตัวก็สามตัว ตลอดทั้งเอฟซีพี่น้องล่ะ ที่อยู่ทางอำเภอต่างจังหวัดก็ส่งจิตส่งใจ มาฮอดมาถึงปู่ย่าคือเก่าล่ะ ศูนย์เก่าแล้วมั้งนี่ ที่ 00 จั่งใดก็ซอยนำไปเบิ่งพี่น้องนี่เด้อ ปู่เอ้ย ย่าเอ้ย ศูนย์เก่า มีธุรกิจหยังก็ให้เพิ่นเจริญ เจริญรุ่งเรือง ผู้ที่มีใจเป็นบุญเป็นกุศล 00 มัน ซอยมาจตุปัจจัยคนละเล็กละน้อย ก็ถือว่าน้ำจิตน้ำใจ จุดธูป 3-4 วันนี่ หลายแต่ตองเนาะ หลายแต่ตอง เมื่อกี้ก็ 2 26 299 299 อ๋อ นั่นก็ 133 ตอนนี้มันแม่นสิ 00 แล้วบ่เนี่ย บ่นะ น่าสิ 00 มันออก 00 น่าจะศูนย์บ่ อันนี้มาครบทีมเลย มาหมดเลย โหลดศูนย์ เด้อพี่น้องเนาะ เอฟซี ศูนย์ครับ แม่นบ่ แม่น โอ้ มีแต่ตองเนาะ 00 เอาพ่อเดือน ตัวที่สามนี่ ตัวใดท่านว่า ผมบ่ มักตัวใด ผมมัก 008 นี่ 08 บ่ เออ มันสิแม่นบ่ เพราะว่าความฝันน่ะ ฝันเห็นพระนำล่ะ ก็สิว่าแปดน่ะ ก็เลยคิดมักแปดน่ะนะ คันแม่น พี่น้องครับ สามเนาะ ลุ้นตัวที่ ลุ้นตัวที่สามนำกันมั้ง บ่เป็นหยังดอก พี่น้องก็จะได้ลงทุนหน่อย ได้ลงทุนหน่อยเนาะ บ่หลาย มันเป็นเลขคู่เลขเบิ้ล มันเป็นจับคู่เอา สลับไปสลับมาเอาก็บ่หลาย นี่ โอ้ สามงวดสุดท้ายนี่มีแต่ตองเลยเนาะ มีแต่ตองเลย มีแต่คู่ 133 แล้วก็ 299 ตัวนี้ 00 หยังเนาะ พ่อเดือนบอกว่า 08 ยังต้องมาด้วย แม่นบ่ ตัวใดเนาะ มัก 03 มัก เป็นสาม ก็มัก 03 มักสาม เอา วิธีเรียบง่าย มักตัวใด มาลุ้นไปด้วยกันครับพี่น้องครับ 836 ที่มักคนละตัวเนาะ คนหนึ่งมักแปด คนหนึ่งมักหก คนหนึ่งมักสาม เอาละ บ่เป็นหยัง ปู่ย่าเพิ่นให้คือเก่าละ เพิ่นก็ให้ตามที่เพิ่นได้ เพิ่นฮู้เพิ่นเห็นนั่นล่ะเนาะ เอาลุ้นครับพี่น้องครับ ลุ้นโชคไปด้วยกัน ใส่ทำไม มีอยู่บ่นะ ปั้นแผลเลยนี่ มีบ่ 53 โอ้ ถ้า 53 มันก็เป๊ะแล้วเนาะ ห้าแล้วกันนะ ห้าหรือสาม สาม โอ้ นี่ อย่าทันนี้ อย่าเด้ อย่าพึ่ง เร็วอีหลี โอ้ย คันเห็นหัวมันก็ อาจจะเป็นเจ็ดก็ได้เด้ อาจจะเป็นเจ็ดก็ได้นี่แหละ บ่ เออ ก็คือเมื่อวานเนาะ ว่าแต่เจ็ด แต่มันเป็นสาม เมื่อวานก็ ลุ้นไปด้วยกันครับพี่น้องครับ 007 เนี่ยงามเลยเนาะ งามแล้วเนาะ เจ็ดบ่ คือพี่น้องจะไปรัฐบาลไทย เป็นเจ็ด นำก็ได้เนาะ เจ็ด แล้ว แต่เนาะ พี่น้องมัก โอ้ย งามแฮง เป็นเจ็ดบ่ แม่น เจ็ดเนาะ เจ็ดเท่ 007 ครับพี่น้องครับ 007 สวยเนาะ นี่มันบ่ต้องได้ซื้อหลาย นี่เนาะ 07 0 00 เท่านั้นตัวเลขมันมีส่ำนี้ 7 เป็น 1 บ่ 7 เป็น 1 1 เป็น 7 ก็ได้ 1 ไปใหญ่อยู่ เอา โอเคครับ เดี๋ยวรอพ่อเดือนสรุปอีกครั้งหนึ่งครับ 1 นี่ยากอยู่ ความสำคัญของ 7 เป็น 1 ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูป มงคลจุดธูปเสี่ยงทาย ขอปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ ลานอยู่บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษครับพี่น้องครับ ให้พ่อเดือนสรุปให้เอฟซีได้ฟังหน่อยครับผม เชิญพ่อเดือนครับ ครับ ก็ขอสรุปเนาะ จุดธูปมงคล มื้อนี้ก็ได้มาเซ่นไหว้ปู่ย่า พ่อปู่ศรีสุทโธ ผลหมากรากไม้ ตามสัจจะวาจาที่ได้บอกได้กล่าวไว้ ก็เลย ครับ ขอโชคขอลาภต่อ เจ็ดงวด หลัง เจ็ดงวดอีก หลังจากเพิ่นรับประทานอาหารอิ่ม หรือว่าผลหมากรากไม้อิ่มแล้ว เพิ่นก็คงสิให้พรให้โชคลาภตอบแทนเนาะ มื้อนี้ก็ได้ตัวเลขก็คือ 007 007 ผมจับคู่ให้ 07 กับ 00 เนาะ มันก็มีส่ำนี้ตัวเลข ครับ หรือว่าอาจสิไปรัฐบาลไทยเฮาก็ได้เนาะ ไทยก็ได้ คันพี่น้องเอฟซีเฮามักไทยก็ลองไปไทย ไทยก็ได้ เพื่อนบ้านก็ได้เนาะ แล้วแต่มัก เพื่อนบ้านก่อนละมื้อ เออ เพื่อนบ้านก่อน มื้ออื่นวันจันทร์นี่ ที่ 30 นี่ก็พี่น้องก็ ไปเบิ่งรัฐบาลไทยเนาะ ไปรัฐบาลไทย สองเด้งเลย ทั้งไทยทั้งลาว เออ ทั้งไทยทั้งลาว สองเด้งเลย เอาให้พ่อเดือน ให้พรเอฟซีนะครับผม ก็ตัวเลขก็ซื้อประมาณนี้ล่ะ อ่ะ ก็ขอขอบคุณ ที่นี่วิถีชาวบ้าน แล้วก็วิถีเรียบง่าย แสงทองพารวย ตลอดทั้งเอฟซีพี่น้อง อยู่ต่างอำเภอต่างจังหวัดที่ติดตาม มื้อนี้ก็ได้มาซื้อผลหมากรากไม้เนาะ มาเซ่นมาไหว้ปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา มาตามคำสัญญา หรือว่าสัจจะวาจาที่ได้บอกได้กล่าวไว้ ก็ขอขอบคุณเอฟซีเนาะ ทุกท่านทุกคนที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ที่มีน้ำจิตน้ำใจ ก็ได้ส่งปัจจัยมาคนละเล็กละน้อย เพื่อสิสมทบซื้อผลหมากรากไม้มาถวายปู่ถวายย่า พ่อปู่แม่ย่าศรีสุทโธอยู่ตรงนี้ แม่แก้วก็ดี ขอบารมีปู่ย่าเด้อ จงนำไปเบิ่งไปเหลียวเอฟซีพี่น้อง ผู้เพิ่นที่มีน้ำจิตน้ำใจส่งมาให้เนาะ มาเพื่อซื้อผลไม้ ขอให้กลับคืนไปเป็นแสนๆ ล้านเนาะ หมื่นล้านแสนล้าน ก็ขอให้กลับคืนไป ปู่ย่าก็จงให้เพิ่นเฮ็ดหยังก็ ธุรกิจหยังก็ให้เพิ่นเจริญเจริญเด้อ ให้รุ่งเรืองรุ่งเรือง เจ็บไข้ได้ป่วยก็ขอให้ส่วงให้เซา อย่าให้มีแต่สิ่งดีๆ เนาะ เข้ามาในชีวิตในครอบครัวของเพิ่น ครับ เฮ็ดธุรกิจหยังก็ให้เจริญเจริญรุ่งเรืองรุ่งเรือง สาธุ ขอให้ สาธุ ปังๆ มันๆ นำกันมื้ออื่นเด้อ สาธุ ครับ เป็นลาวพัฒนาข้ามโขง ครับ ที่นี่วิถีชาวบ้านและวิถีเรียบง่าย แล้วก็แสงทองพารวยก็ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาให้แนวทางดีๆ ไปฝากเอฟซีนะครับพี่น้องครับ และที่ขาดบ่ได้คือเอฟซีนะครับพี่น้องครับ ทั่วโลกทั่วประเทศไทยนะครับพี่น้องครับ เข้ามากดไลค์กดแชร์กดเบิ่งกดติดตามนะครับพี่น้องครับ ขอให้เพิ่นเฮงๆ ปังๆ เฮ็ดหยังลงไปกันได้ เงินได้ทอง อันนี้เงินได้ทองเนาะ จับ มีอยู่มีกินเนาะ จกถุงใส่ก็มีเงิน จกถุงครัวก็มีเงิน เนาะ ขอให้เพิ่นเฮงๆ ปังๆ สาธุ สาธุ สวัสดีครับ สาธุ สาธุเด้อ